హాయ్ ఫ్రెండ్స్, ఇది మేము వచ్చాము మామిడి చెట్టు. చూస్తే మీరు అన్ని చెట్లే, మామిడికాయ చెట్టు ఇది చూసారా. మొత్తం అంతా ఇది చాలా పెద్ద చెట్టు, మొత్తం మామిడి చెట్టే. పైన వరకు ఉన్నంత అన్ని మొత్తం మామిడి చెట్టే. చాలా బాగుంటుంది ఈ మామిడి. ఇది యాక్చువల్లీ ఒరిజినల్ మామిడి. చూస్తే ఇది మా తోటదే. లక్కీగా మేము ఇక్కడ ఉన్నాము. ఓకే, అండ్ ఇది హట్కి వెళ్దాం మనం. ఇది హట్లోనే ఇక్కడ అంటే ఇక్కడ రిలాక్స్ కోసం. ఇది ఇది చెట్టు. ఓకే, ఇది హట్కి వచ్చాము. దిస్ ఇస్ హట్. కొబ్బరి చెట్లు హట్లో మనము యాక్చువల్లీ ఉండొచ్చు, జస్ట్ ఫర్ రిలాక్స్ ఉండొచ్చు మనం. ఓకే, దిస్ ఇస్ హట్ ప్రిపేర్డ్ బై రైతు. ఓకే, సో ఇంకా మేము తోటలోనే ఉన్నాము. సో నెక్స్ట్ మనం వెళ్ళేది బీచ్కి. ఓకే, బాయ్.